어서 오세요. 동쪽숲 찻집 보니입니다. 어서 오세요. 동쪽숲이에요. 명절을 지낸 지 며칠이 지났네요. 추석은 잘 지내셨죠? 바쁘고 힘들었던 시간을 뒤로 하고 오늘은 심신을 안정시키는 차를 소개할게요. 서양차 중에는 캐모마일 차가 있어요. 아피제닌 성분이 뇌를 진정시켜 긴장 완화, 불면증, 스트레스성 위염 등의 효과가 있대요. 라벤더 차도 심신의 안정감을 주고 스트레스로 인한 불안 증세 완화에 도움이 되고요. 우리 차에는 대추차가 성질이 따뜻해서 몸과 마음의 안정을 주고 스트레스 해소에도 도움이 되네요. 그런데 대추차는 몸에 열이 많은 분들은 피하시는 게 좋겠지요. 녹차도 카페인이 있지만 함량이 적고 테아닌이란 성분이 카페인 효과를 상쇄시키고 근육 이완을 촉진하여 마음을 편안하게 하네요. 이들 중에 내 입맛에 맞는 것을 고르시면 되고요. 오늘 찻집 보니는 공무원 나부랭이로 왜 이렇게 불리는지 알아볼게요. 동쪽숲 찻집 보니 그 15째 사연을 풀어봅니다. 공무원 나부랭이 하면 뒤에 어떤 말이 이어질지 불을 보듯 뻔하죠. 결코 긍정적이진 않을 거고요. 뭔가 심하게 불만이 있거나 혹은 바닥을 친 자조 섞인 한탄이겠죠. 그 어느 쪽도 공무원이면 듣거나 하고 싶지는 않을 것이고요. 나부랭이란 뜻부터 알고 가시자고요. 첫째, 헝겊이나 천나부랭이와 같이 쓰이죠. 두 번째가 오늘의 나부랭이에 해당하네요. 어떤 부류의 사람이나 물건을 낮잡아 이르는 말, 너부렁이로 쓰기도 하네요. 대한민국 공무원이면 꼭 지켜야 하는 복무 규정이 있어요. 국가공무원 복무 규정이네요. 제2조에 선서라는 항목이 있어요. 내용은 취임할 때 소속 기관의 장 앞에서 선서를 하여야 한다네요. 선서 내용은 별도로 정해져 있어요. 읽어볼게요. 솔직히 옛날 저도 분명히 했을 내용인데 잘 기억이 나질 않더라고요. 그러면 안 되는 건 아니죠. 이젠 정년퇴직했으니까. 선서. 나는 대한민국 공무원으로서 헌법과 법령을 준수하고 국가를 수호하며 국민에 대한 봉사자로서의 임무를 성실히 수행할 것을 엄숙히 선서합니다. 어떠세요? 가슴에 와 닿으시나요? 세 가지가 드러나죠. 헌법과 법령을 준수하고 국가를 수호하며 국민에 대한 봉사자. 이대로만 하면 나부랭이와 같은 소린 거의 듣진 않겠죠. 여지를 남긴 건 잘하고 있음에도 꼭 초를 치는 국민들도 있으니까. 초를 쳐도 국민은 국민이니까 감정보다는 법률에 이성에 따른 조치가 필요하겠죠. 공무원은 크게 나눠보면 두 종류가 있어요. 소위 선출직과 임명직이에요. 뭐 법적으로 나뉜 것은 아니고 편의상 나눈 것이라 생각하면 되네요. 선출직 공무원엔 대통령과 국회의원, 지방자치단체장과 지방의회 의원이 대표적이네요. 이들은 국민의 직접 선거를 통해 취임하는 정무직 공무원에 해당하고요. 고도의 정책 결정을 담당하거나 국민의 대표로서 정치적 책무를 수행하는 역할을 해요. 임명직 공무원은 선출직을 제외한 대부분이 해당되겠죠. 굳이 선출직과 임명직의 세기를 재본다면 아무래도 선출직이 높지 않을까 싶네요. 뭐 꼭 어울리는 비유는 아니지만 매년 국정감사를 국회에서 하지요. 국민의 대리인인 국회의원들이 현 행정부의 공과를 따지게 되네요. 이러한 국회의원들 중에는 정말 그 권한 대비 자질이 형편없는 사람들도 간간히 보이죠. 지방자치단체장도 그렇고요. 이들은 말 그대로 선출직, 해당되는 지역 국민들이 뽑은 사람들이에요. 무슨 얘기냐? 제대로 뽑자란 얘기예요. 내란을 주도한 선출직,
임명직 공무원들을 발본 세관에서 다시는 반복되지 않도록 엄하게 처벌해야 함이 마땅함에도 그들로부터 임명되었기에 혹은 그들과 함께 이권을 나눴거나 해서 그들을 비호하는 전 현직 공무원들을 보면 안타깝기 짝이 없네요. 그들은 이미 공무원 선서를 정면으로 위배하고 있는 것이죠. 헌법과 법령을 위반하여 그들을 비호하고 북한을 자극하여 전쟁이나 분쟁을 일으키려 해 국가를 위태롭게 하였으며 벌건 대낮에 삶은 호박에 이도 안 들어갈 거짓말로 국민을 바보 취급하고 있어요. 특히 법을 다루는 사법계의 문란함은 정도를 넘어도 한참 넘은 듯 싶어요. 정치검사들은 부정을 더 이상 저지를 것이 없을 정도로 부정 백화점 노릇을 하고도 뻔뻔스럽거나 사직하고 도망가서 변호사로 대우받고 소위 최고법원 판사는 사무실을 무려 75평이나 사용하겠다고 하고 국가로부터 온갖 대우를 받으면서 그들이 목숨 걸고 지켜야 할 법률을 헌신짝처럼 내던지는 행위를 하는 그들을 보면 나부랭이란 말조차 부족하다라는 생각이 드네요. 이들이 만들어 놓은 허세에 위증에 온갖 부정부패의 흔적과 과도한 대우 등을 하나도 빠짐없이 그대로 드러내서 반드시 처벌하고 국민이 납득할 수 있는 상식 수준으로 돌려놔야 할 것이에요. 왜서? 아직도 그들이 올바르다 생각하는 국민들이 있고 그들이 누린 과도한 혜택에 대해 미처 몰랐던 국민이 대다수이니까. 더불어 국가와 국민에게 계량할 수 없는 막대한 물적 정신적 피해를 안겼으니까 그 책임을 다해야겠지요. 사법계의 개혁을 위해서는 그들이 공직을 떠나면 무조건 주는 변호사 자격을 폐지해야 한다는 말씀이 가장 설득력이 있더라고요. 전관예우라는 말 자체가 부정부패의 이음동의어 같아요. 저도 공무원을 했음에도 소위 힘 있는 공무원들이 부당한 짓을 하는 것을 보면 만고의 진리인데도 고쳐지지 않는 것을 매번 확인하네요. 당신들이 공무원이기를 선택한 이상 그에 따른 권력이나 힘은 오로지 국민으로부터 위임받은 것이라는 걸 잊지 마세요. 당신이 본래 잘나서가 아니라. 이는 고위직은 물론 말단에도 똑같이 적용되겠죠. 국민을 바보로 하는 우를 범하지 말고 국민을 위하는 봉사자로 임기나 정년까지 잘 마치시길 기원합니다. 사실 이것은 제가 본의에서 이렇게 다루지 않아도 바로 찾아가게 되어 있어요. 왜일까요? 앞으로 다가올 새 시대엔 이러한 것이 결코 용인되지 않을 것이기 때문이에요. 완전히 바뀌진 않을 것이다 라는 생각이 들기도 할 거예요. 그런데 말이죠. 세상이 바뀔 땐 한순간에 손바닥 뒤집듯 바뀌는 속성이 있더라고요. 이 얘기는 왜 하느냐? 소모적인 논쟁은 정중히 거절하네요. 무엇이 어떻게 되어가는지 그저 두고 보시자고요. 도올 선생께서 주역 개사전을 강의하시면서 처음엔 무엇이 어떻게 이루어질지 알기 어렵대요. 당연하지요. 어떻게 전개될지 알 수 없으니까요. 새 시대가 열리는 과도기가 어떻게 전개되고 변화하는지 그저 잘 지켜보시자고요. 청취자 여러분 모두 평안하시고 늘 행복하세요. 동쪽숲 찻집 본이에요. 감사합니다.